หมูไปนะว่าอะไรเนี่ย ครับ จากทีมงานสวยครับ ภาษากลางครับ ภาษาพื้นบ้านครับ จากทีมงานสำโรงทาบครับ บอกมาที่ เขาเย้ยภาษากันน่ะ เอาพูดใหม่เมื่อกี้ พูดภาษาเมื่อกี้สิ เนาะ ไตซอนเนาะ ออน 750 มันบ่ให้ไอ้ซอนเนาะ จิไตก็ไป เออ รัวไป อ๋อ โอ้ เดินไปโตซอสมา เดินไปโตซอสมาหนังเนาเอ้ยบ่ โตซอสมาหนังเนา โตซอสมาปุ๊บ โตละซอยจะโลตอนนี้จิตัด ไอ้ตัดปุ๊บ หนูแพ้หนูไป โต โตไปไปเนี่ยซอ คันเราจะเอาให้น่ะบดปั๊บ เออ แดง 12 บาทเด้อ ยิงสิ ซอมีกล้องตัวอันฮอกเลย เออ นกกูต้องลงไปชื่อ แล้วก็ตะแกรงปั๊บปั๊บปั๊บ แล้วกดลงสี่ปึ๊บ ให้กูปารัดก็ให้ตำดิ้งเลยได้แค่กลาง โตเนี่ยฮ้อนๆ เนี่ยเจ้าเต็งปูนึงตะแกรงไก่อะ ผสมหนึ่งไปสิ โอ้ย เต็งให้ครับ 12 บาท เกราะนะ 15 บาท ตายเจ้ย สรุปแล้วมันคืออีหยังนี่ บอกว่านี่ บอกกันเรื่องขายข้าว เออ ข้าวแดงเจ๊กติ เออ วันนี้เอาข้าวปลูกแดงมาให้เฮาหว่าน โอ้ย พี่น้อง ตัวขายข้าวพันธุ์ เว้าตั้งนาน ผมนึกว่าเพิ่นขายงัว เพิ่นขายข้าวปลูกบ่ ข้าวปลูก โอ้ย ซองละ 800 บัดเอา บัดมันเป็นข้าวแล้วเอาไปขายให้เพิ่นน่ะ เพิ่นว่าข้าวแดง โอ้ย บัดจะได้แน่ก็แนวของเพิ่นนั่นล่ะ โอ้ย หยัง เขียนไว้สิคือหยังนี่ เอาซื้อละ เอาซื้อละบ่ ซื้อตัวหนึ่งยังตัวหนึ่ง ตัวนี้ยังบอก 6,400 นี่ 6,400 ก็มีเด้อพี่น้องเด้อ 6,400 ซื้อนี่ 6,400 ซื้อนี่ โอ้ ตอนนั้นเพิ่นก้าหัวไปแล้ว ก้าแล้ว ก้าแล้ว ก้าร้อยได้เงินแล้ว 6,400 เด้อ ครับ 6,400 6,400 บ่ให้ 6,500 เอาให้ไปถ่ายขี่กระเตือเนาะ ครับ ครับ ขี่กระเตืออ้วนเด้นี่ ครับ ไปถ่ายขี่กระเตืออ้วนเลย อันนี้ราคาห้องนี่ต่อได้อยู่ 200 เด้อป๋า ให้ต่ออยู่ 6,400 ครับ หม่องขายก็สิ 6,200 อะล่ะ เอาแล้วบอกว่าภาษาเบิ่ง เป็นพิเศษภาษาเร็ว เอาว่าเบิ่ง อ้ายมา ไอ้เบิ่ม โหแน่ จริงแอ 6,400 เออ เอา ละเคียเกละ เออ แต่ว่าละเคียตั้ง 6,200 แปล โอ้ แปลภาษากลางนำ โอ้ย แปลหยังหลายอย่างแน่ 6,400 เด้อพี่น้องเด้อ เหี่ยวก็เป็นนะพี่น้อง เหี่ยวออกเมื่อกี้นะ เออ เหี่ยวออกน้ำ เหี่ยวออกน้ำนะพี่น้อง เออ เอา บ้าน บ้าน เฮ้ย มาจะได้กลางได้สม เอาพี่น้อง ม่วนตัว ม่วนตัว งัวเด้อพี่น้อง บ่แม่นงัว อยู่ท้ายตลาด ทีมงานสำโรงทาบ แม่บ้าน อันนี้ ทีมงานสำโรงทาบ เบิ่งแต่เขาก็ฮู้แล้วครับ รับรอง ของแท้เด้อเนี่ย ของแท้ โอ้ หยองเลยเนี่ย เล่ 100 เปอร์เซ็นต์ น่ะ ตีซัก 100 เปอร์เซ็นต์ นี่นี่ โอ้ย เลือดประมาณ 70 พุ้นได้นี่ แม่นบ่ เลือด 75 75 บ่ ครับ พุ้นน่ะ เล่น้อยเลยครับ โอ้ย ได้ตัวนี้ไปกัน เขาถ่ายก่อนเงินเขา คุ้มเช้าคุ้มแลง เอาไปเครื่องตัดหญ้าเนาะ โอ้ย หมดเมืองมันนั่น บ่ต้อง หญ้า บ่ต้องใส่ หญ้าอยู่หม่องใดนี่ ตัวนี้กินหมดเลย เรียบปึ๊ด งัวเล่นี่มันดีอย่างหนึ่งคือมันกิน ถ้ามันถอนได้ มันถอนฮาก พุ้นน่ะ เหี่ยวหมอกเหี่ยวหมู มีแต่มัง หญ้าต้นหมอกต้นหมากกินหมด กินหมดเลยครับ บ่ได้เลือก เลี้ยงง่ายตัว บ่กินแต่ผักขี้เหล็ก ขม เอ้า พุ้นน่ะ เตะก็เป็นพี่น้องครับผม โอ้ย เอ้า เดี๋ยวว่าบ่เป็นมวย ทีมงานไอ้เบิ่มเด้อ ทีมงานเบิ่มเด้อ สำโรงทาบครับผม เอิ้ด คักคักคักบ่พี่น้องมื้อนี้ ม่วนตัวพี่น้อง มาตลาดงัว มื้อใดบ่ได้มานี่ คือสิไข้เลย นั่นแหละพ่อ ยืนหยังน่ะ บ่ ยืนเบิ่ง ยืนเบิ่งซื่อๆ บ่ ครับ เออ เอา บ่เป็นหยัง บ่เป็นหยัง อำเภอผมแล้วนั่น ขายวัวเสื้ออย่าลืมเด้อ เบิ่งพี่น้อง พี่น้องเบิ่งติล่ะ คักบ่ นี่คือการหาอยู่หากินของพี่น้องทางบ้านเฮาน่ะ เออ แม่น เออ นี่นะมึงเด้อ แต่ละคนน่ะ มีแต่ผู้หล่อๆ ผู้ใดหล่อที่สุด เอา ยกมือขึ้นเบิ่ง สิให้ 40 บาท นี่ก็หล่อเด้นี่ นี่ก็หล่อบ่ อย่าได้ออกกล้องเด้ ผู้ใดมีกึกๆ นี่เขาเห็นมันได้นี่ ช่องโชคดีทัวร์แลนด์ไปใกล้เด้ เออ เอา เออ พุ้นน่ะ ซกเล็ก นี่แหละครับ หากินสิ หาอยู่หากินครับพี่น้องครับ บ้านเฮา บ่มีหยังดอกพี่น้องครับ บ่มีอยู่แบบนี้ พุ้นแต่ละคน เอ้า สายหาบก็มาอีกแล้วว่ะ สายหาบ โอ้ย มื้อเช้าก็ถามหาเจ้าอยู่ ย่างก่อน เดี๋ยวสิ ย่างก่อน สายหาบมาแล้วครับ สายหาบ สายหาบ โอ้ นายฮ้อยมาจากต่างประเทศเลยนะครับเนี่ย เยอะแยะเลย อวกาศเลยนะเนี่ย ดูดิ ยิ้มหน่อย ยิ้มหน่อย นายฮ้อยมาจากอวกาศอ่ะ สวัสดี สวัสดีลูก สวัสดีครับ สวัสดีครับ มาจากไหนครับนี่ มาจากไหน มาจากพัทยา โอ้ อันนี้ช่องโชคดียูทูบไทยแลนด์นะครับ อ๋อ จะถ่ายทุกวันศุกร์กับวันเสาร์ โชคดีทูบไทยแลนด์ ชื่อหยังลูก ชื่ออะไรครับ What's your name? What's your name? อาบีบบอก มาหาซื้อวัววันนี้ ได้กี่ตัวแล้วครับ ซื้อไก่ไม่มี มาตลาดบ่อน เลยจะซื้อวัว เออ เอาโชคดีครับ โชคดี มาจากพัทยา ขอบคุณครับผม ขอบคุณ ครับ เข้าไปดูนะ โชคดีทูบไทยแลนด์น่ะ ครับผม เออ ไป เพิ่นมาหา โชคดีครับผม เดี๋ยวจะลงให้นะ ทีมงาน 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 มาจากพัทยานะครับผม โอ้ เป็นหยังน้อประเทศนี้ เป็นหยังล่ะ คือยืนรอสแลนน่ะ เอ้า เขาข้างหน้าเขาขายจนแบบบ่มีหม่องสิงัวสิขายแล้ว ไปจูงไว้ ทั้งคนมันแน่นทั้งนี้มันบ่มาครับ เขาบ่มา เดี๋ยวมันก็มาอยู่ดอก ใส่ละ เอ้า พรีเซนต์งัวเบิ่งสิขายตัวใด เอ้า